나한테 얘기하고 언니한테 얘기하고 이제 번갈아가면서 계속 하라는 거지. 어떻게 하는지 알겠지? 어? 자, 준비됐어요? 응. 레디, 액션. 2019년 은하TV를 봐주셔서 감사합니다. 2020년 저건 뭐였지? 경자년. 다시 찍을까? 잠깐만요. 미안해. 내가 말이 자, 다시. 준비, 레디, 액션. 2019년 은하TV를 봐주셔서 감사합니다. 2020년 경자년 설날 가족들과 즐겁게 행복하게 보내세요. 소피아님도 2020년엔 아프지 말고 즐겁게 보내셨으면 좋겠어요. 샤빈 언니 가족들과 행복하게 놀았으면 좋겠어요. 샤빈 언니. 네. 여러분들도 2020년에는 아팠던 병들도 싹 낫고 아프지 말고 즐거운 하루 보내셨으면 좋겠네요. 저처럼 감기 걸리면 안 돼요. 그럼 안녕. 꾸까 쪼이를 놀라. 주세요. 저기요, 세배할 거라니까. 세배 중간으로 넣으면 돼. 알았어? 다시, 이제 뭐라고 하냐면은, 2020년 경자년 새해 복 많이 받으세요 하면서 일어나서 인사하면 돼. 알았지? 다시 앉아요. 처음부터 다시. 아니, 2020년 경자년 새해 복 많이 받으세요 라고 말한 다음에 일어나서 세배 하면 돼요. 응. 예원이 됐어, 준비? 응. 준비됐어? 발 보인다. 발 안 보이게. 자, 치마 똑바로. 이렇게 해서 거기. 자연스럽게. 됐어. 준비. 레디? 액션. 2020년 경자년에도 다시. 뭐라고 해? 레디. 뭐라고 해? 2020년 경자년 새해 복 많이 받으세요. 2020년 경자년에 새해 복 많이 받으세요. 한 번 더 할게요. 시작. 내가, 2020 다시. 내가 이거 해. 응. 2020년 다시 준비. 시작. 2020년 경자년에 새해 복 많이 받으세요. 다시 한 번만 더 할게요. 한 번만요. 자, 준비. 잘했어. 잘했네. 한 번만 더. 레디. 누가 저 소피하고 먼저 해. 이거 먼저. 네가 먼저 하는 게 낫다. 2020년 다시. 경자년 시작하면 2020년 경자년 새해 복 많이 받으세요. 자, 앉으세요. 다시 한번 세배 할게요. 자, 준비. 세배만 다시 하면 돼요. 자, 준비. 하나, 둘, 셋 하면 일어나서 세배만 하면 돼요. 천천히, 좀 천천히 숙이고 이렇게. 한참 있다가 숙이고 하나, 이렇게. 둘, 셋 세고 일어나요. 응. 맞죠? 네. 준비, 레디, 천천히 움직여, 천천히. 레디, 액션. 오케이? 새해 복 많이 잠깐만요, 다시. 일어나서 2020년 경자년 새해 복 많이 받으세요를 자, 2020년 경자년 해보세요. 2020년 경자년 새해 복 많이 받으세요. 한 번만 더 할게요. 카메라 앵글이 틀렸어요. 자, 준비. 천천히. 천천히 움직여줘요. 레디, 액션. 2020년 경자년 새해 복 많이 받으세요. 앞에 보고 끝. 수고했습니다. 가자. 시청자 여러분 시청해줘서 감사합니다. 못 느낀 거 아니었구나. 역시 은하TV의 개그맨 당당. 난 MC 당당이네. 너무 커서 안 들어가다. 저기 가봐. 어?
근데 여기서도 가만 해야겠다. 가만 있어봐. 인상 써. 네, 그 다음에 아래로 쿵 쓸어주면 돼. 하나 둘 셋 하면. 자 하나. 잠깐만. 아직. 일어서. 아래로 쿵 쓸어주면 돼. 잠깐만. 하나 둘 셋. 다시 안 맞았어. 내가 할게. 내가 해볼게 먼저. 다시. 먼저. 다시 한 번만 더. 살살 넘어져도 돼. 살살. 자 준비. 하나 둘 셋. 안 맞았어. 셋 하자마자 쿵 해야 돼. 빨리 해야 돼. 내가 빨리. 해볼까? 자 한 번. 마지막. 셋 타자마자 쿵 해야 돼. 하나 둘 셋. 안 됐어. 너무 빨리 했다. 마지막 한 번만 더. 한 번. 자 준비. 하나 둘 셋. 됐다. 성공. 나도 해볼래. 해봐. 내가 해볼게. 잠깐만. 잠깐 하지 마봐. 야, 이거. 자 인상 써봐. 인상. 손도 뒤로. 됐어. 잠깐만. 손 쉬어봐. 하나, 둘, 셋. 안 맞았어. 다시. 이번에 끌만. 아, 이걸로? 내가 끌면 돼. 잠깐만. 하나. 아, 그럼 일로 탁 움직여야 돼? 왼쪽으로. 왼쪽으로 탁 움직여야 돼. 자, 준비. 잠깐만. 하나, 자, 여기서. 둘, 셋. 한번 더. 되게 비슷했어, 방금. 엄청 비슷했어. 아니, 좀 더 뒤로. 하나, 둘, 셋. 너무 맞았다.